ఫ్లోయింగ్ అనేది ఎట్లుంది బజ్జీలు తినేదానికి వచ్చినట్టుంది ఉంది ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు హిందూపూర్ బాలు యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు హిందూపూర్ నుంచి టీకే వాటర్ ఫాల్స్ దగ్గరికి వెళ్తున్నాము మా ఫ్రెండ్స్ తో కలిసి. చూడండి వీడియో. ఇది హిందూపూర్ నుంచి 134 కిలోమీటర్ అవుతుంది. ఇది ఇంకా బెంగళూరు నుంచి అయితే 34 కిలోమీటర్లు. వన్ డే లో ఈజీగా పోయి రావచ్చు. వాటర్ ఫాల్స్ చాలా బాగుంది. హీఈస్ మై ఫ్రెండ్ సోమశేఖర్, నా ఫ్రెండ్. ఇంకా ఇద్దరు ముందున్నారు, చూపిస్తాను. వీళ్ళతో కలిసి వెళ్తున్నాము. చూడరా. హాయ్ బాలరాజ్ అన్న. హాయ్ ఫ్రెండ్స్ అన్న. హాయ్ ఫ్రెండ్స్. వీడు నరేష్. వీడికి ఆలోచన తక్కువ. వీడు సాయి. వీడు డ్రైవ్ చేస్తానని చూడండి ఫ్రెండ్స్. హాయ్ చెప్పాలి. ఇక్కడ చూడే కొంచెం. ఫ్రెండ్స్, ఇది కనక్పుర రోడ్డు. ఇక్కడ కనక్పుర రోడ్లో కూడా మనకి మెట్రో అనేది అవైలబుల్ లో ఉంది. చూడండి ఈ మెట్రో స్టేషన్ కూడా మనం దగ్గరికి పోవచ్చు, అంటే నియర్ పోవచ్చు. డైరెక్ట్ అక్కడికి పోయే కైల్ వాటర్ ఫాల్స్ దగ్గరికి పోయే కైలదు. మనకి లాస్ట్ వచ్చి సిల్క్ ఇన్స్టిట్యూట్ అని మెట్రో స్టేషన్ ఉంది, అదే లాస్ట్. దాని ద్వారా మీరు ఇంకా అక్కడ నుండి బస్సుకి వెళ్ళాలి. మీరు సాయి ఫాస్ట్ గా వెళ్ళేటప్పుడు సడన్ గా హ్యాండ్ బ్రేక్ తీసేస్తాం అంతే. మళ్ళా ముందర ఉంటాడు ఒకసారి. ఇదే లాస్ట్ ఇన్స్టిట్యూషన్, సిల్క్ ఇన్స్టిట్యూషన్ మెట్రో స్టేషన్. ఇంకా లాస్ట్ కి ఇదే ఉండేది. మేస్టిక్ నుంచి ఇక్కడికి మనం డైరెక్ట్ రావచ్చు. ఇక్కడ నుండి మనం బస్సుకి వెళ్లాల్సి ఉంటుంది. ఇంకా ఇక్కడ లైట్ గా మెట్రో వర్క్ కూడా జరుగుతుంది. అదే విధంగా ఇక్కడ మనకి రోడ్ ఉంటుంది కదా, మెయిన్ సైడ్ రోడ్ లో, ఇక్కడ కనక్పూర్కి వెళ్లే మధ్య రోడ్ లో మనకి ఆయుర్వేదిక్ హాస్పిటల్ కూడా ఉంది, రవిశంకర్ది, గురూజీది. ఫ్రీ. అక్కడ ట్రీట్మెంట్ అంతా ఫ్రీగా ఉంటుంది. కావాలంటే అక్కడ ట్రీట్మెంట్ కూడా చేయించుకోవచ్చు ఎవరైనా ఆరోగ్యం సరిగ్గా లేకుంటే. ఇక్కడ లెఫ్ట్ తీసుకొని మనం లోపలికి వెళ్తే కొండ పైన ఉంటుంది అది కూడా హాస్పిటల్. చూడండి, కావాలంటే వెళ్ళొచ్చు మీరు. ఎవరికైనా బాగలేకుండా ఉంటే, ఆరోగ్యం కరెక్ట్ గా లేకుండా ఉంటే అక్కడ పోయి మనకు ఫ్రీగా ట్రీట్మెంట్ చేయించుకోవచ్చు. ఫ్రెండ్స్, ఫస్ట్ నుంచి చివరి వరకు చూసేయండి. వీడియోని ఎక్కడ స్కిప్ చేయొద్దండి. ఏంది నేను కట్టలు చూస్తాను ఇద్దరు గుంట నక్కల మాదిరి. ఫ్రెండ్స్, ఇది కగ్లీపుర. ఈ కగ్లీపురలో మనం లెఫ్ట్ తీసుకుంటే ఇంకొక 4 కిలోమీటర్లు ఉంటుంది వాటర్ ఫాల్స్ కి. ఇదే ఈ కగ్లీపురలో మనం లెఫ్ట్ తీసుకోవాలి. ఇవిడ ఇది అయిపోతేనే మనకి కనక్పుర వచ్చేది. ఫ్రెండ్స్, ఇదే ఇక్కడ లెఫ్ట్ తీసుకుని పోవాలా మనం. కగ్లీపురలో లాయల్ మెడికల్ వస్తుంది. ఆ మెడికల్తో లెఫ్ట్ తీసుకుని స్ట్రైట్ వెళ్ళిపోతే మనకి వాటర్ ఫాల్స్ వస్తుంది. ఫ్రెండ్స్, మేము ఈ కార్లో ఇప్పుడు వచ్చిండేది మా వాహనం. ఇది ఘాట్ రోడ్. ఇదే చూడండి, టెంకాయ చెట్లు ఎంత అందంగా ఉన్నాయా. బాగుంది చూడి, తోట సూపర్ గా ఉంది. ఫ్రెండ్స్, ఇక్కడ కగ్లీపుర నుంచి వీళ్ళంతా కార్లని పోతాడేది అక్కడికే, వాటర్ ఫాల్స్ దగ్గరికే. టీకే వాటర్ ఫాల్స్, తుట్టికల్లు వాటర్ ఫాల్స్ ఏదైనా అనుకోండి. You want to, anybody want to go, you can just follow the Mr. Hindupurbalu YouTube channel. ఇక్కడ రైట్ తీసుకోవాలా. అబ్బా, మంచి వ్యూ చూడు, అదిరిపోయింది. ఏముంది, ఎక్సలెంట్ ఉంది ఫ్రెండ్స్ వ్యూ. మంచి చెట్లు. ఇప్పుడు చెట్లు గుండా మనం వెళ్తున్నాము. వాటర్ ఫాల్ చూసేద్దాం. ఇక్కడ ఇదేదో చాలా బాగుంది. రోడ్డు వంకులో స్లోగా చాలా బాగుంది. రోడ్డు కూడా మనకి కొద్దిగా డిఫరెంట్ ఎక్స్పీరియన్స్ వస్తుంది ఈ వాటర్ ఫాల్స్కి వస్తే. చాలా బాగుంది ఫ్రెండ్స్. అందుకే సండే కాబట్టి చాలా మంది పోతున్నారు. పచ్చగా ఉంది, చాలా బాగుంది.
అద్భుతంగా ఉంది. రోడ్డు కూడా ఆ పక్కన ఈ పక్కన చెట్లు ఇంత దగ్గర పెట్టుకున్నా ఎంత బాగుంది. బాగుంది, చాలా బాగుంది. వ్యూ మాత్రం అదిరిపోయింది ఫ్రెండ్స్. అబ్బా ఇప్పుడు లోయలోకి దిగుతాన్నాం మేము. మంచి ఘాట్ రోడ్ ఇది, ఘాట్ రోడ్ చూడండి. వాళ్ళు దాని అమ్మేట్టుగా ఉంది, సూపర్ గా ఉంది లొకేషన్. మనం నియర్ వాటర్ ఫాల్స్ దగ్గరలో ఉన్నాము ఫ్రెండ్స్. ఈ వాటర్ ఫాల్స్ కి పొద్దున్నే వస్తే ఇంకా బాగుంటుంది లొకేషన్. వెహికల్స్ రెండు ఆపోజిట్ కొద్దిగా నిదానంగా వెళ్ళాలి ఈ రోడ్ లో, ఎందుకంటే అన్ని గుంతలు ఉన్నాయి, గుంతలు నీళ్లు ఉన్నాయి. చాలా మంది వస్తూ ఉంటారు పోతూ ఉంటారు కాబట్టి కొద్దిగా ఇబ్బందిగానే ఉంటుంది. చూసుకొని వెళ్ళాలి. అంటే వర్షాకాలం రావద్దండి, కొద్దిగా నీళ్ళు ఎక్కువ ఉంటాయి. ఇక్కడ కూడా చెట్లు సూపర్ గా ఉంది. ప్రకృతి ఆస్వాదించండి అంతా. రోడ్డు మాత్రం సూపర్ గా ఉంది. చేసినారు. ఈ రిటర్న్ వచ్చేది కూడా కొంచెం కష్టమే, సింగల్ రోడ్ ఇది, కొంచెం జాగ్రత్తగా రావాలి ఫ్రెండ్స్. చూడండి వ్యూ మాత్రం చాలా బాగుంది, చాలా బాగుంది, అంటే చాలా బాగుంది, సూపర్గా ఉంది. రోడ్డు చూడండి అంతా సింగల్ రోడ్డు, చాలా ఇబ్బంది పడుతున్నారు అంతా. ట్రాఫిక్ జామ్ అయింది. వచ్చేసాయే సింగల్ రోడ్డు కాబట్టి పోవడానికి రావడానికి కొద్దిగా ఇబ్బంది ఇక్కడ. ఇప్పుడు పెద్ద అడవిలోకి వచ్చినట్లుంది అప్పుడు మనం. ట్రాఫిక్ అంతా చూడండి, చెట్లు మాత్రం చాలా బాగున్నాయి, వయ్యని పోతుంది రోడ్లో ఫ్రెండ్స్. ఈ వాటర్ ఫాల్స్ కి పొద్దున్నే వస్తే ఇంకా బాగుంటుంది లొకేషన్. వెహికల్స్ రెండు ఆపోజిట్ కొద్దిగా నిదానంగా వెళ్ళాలి ఈ రోడ్ లో, ఎందుకంటే అన్ని గుంతలు ఉన్నాయి, గుంతలు నీళ్లు ఉన్నాయి. చాలా మంది వస్తూ ఉంటారు పోతూ ఉంటారు కాబట్టి కొద్దిగా ఇబ్బందిగానే ఉంటుంది. చూసుకొని వెళ్ళాలి. అంటే వర్షాకాలం రావద్దండి, కొద్దిగా నీళ్ళు ఎక్కువ ఉంటాయి. వర్షాకాలం వస్తేనే బాగుండేది ఫాల్స్, వాటర్ ఫాల్స్. ఎండాకాలం వస్తే ఆరిపోయింటాయి. చూడండి ఫ్రెండ్స్, ఆల్రెడీ చూసుకొని వస్తున్నారు వీళ్ళు, ఆల్రెడీ పోయింటాయి ఫ్రెండ్స్. వ్యూ చూడండి, ఇక్కడ చాలా బాగుంది. ఇక్కడ కూడా చెట్లు సూపర్గా ఉంది. ప్రకృతి ఆస్వాదించండి అంతా. రోడ్డు మాత్రం సూపర్గా ఉంది. వీడియో తీసుకొని ఏం పర్వాలే, తీస్తాను కదా. ఎందుకంటే స్లో పోతారా, స్పీడ్ పోతేనే కొద్దిగా లొకేషన్ కెమెరా కూడా బాగా వస్తుంది. చూడండి ఫ్రెండ్స్, ఆల్రెడీ వచ్చేసి ఇక్కడ కార్లన్నీ పార్క్ చేసినారు. ఈ రిటర్న్ వచ్చేది కూడా కొంచెం కష్టమే, సింగల్ రోడ్ ఇది, కొంచెం జాగ్రత్తగా రావాలి ఫ్రెండ్స్. చూడండి వ్యూ మాత్రం చాలా బాగుంది, చాలా బాగుంది, అంటే చాలా బాగుంది, సూపర్గా ఉంది. రోడ్డు చూడండి అంతా సింగల్ రోడ్డు, చాలా ఇబ్బంది పడుతున్నారు అంతా. ట్రాఫిక్ జామ్ అయింది. వచ్చేసాయే సింగల్ రోడ్డు కాబట్టి పోవడానికి రావడానికి కొద్దిగా ఇబ్బంది ఇక్కడ. చాలా బాగుంది చూడండి రోడ్డు. ఇప్పుడు పెద్ద అడవిలోకి వచ్చినట్లుంది అప్పుడు మనం. ట్రాఫిక్ అంతా చూడండి, చెట్లు మాత్రం చాలా బాగున్నాయి, వయ్యని పోతుంది రోడ్లో. ఫ్రెండ్స్ ఇదంతా పార్కింగ్.
బాగాలేదు. ఫ్రెండ్స్ వాటర్ ఫాల్స్ చూడండి ఎంతమంది వచ్చినారు చూసేకి. ఎంత జనం ఉన్నారు ఇట్లా పోయేది. ఫ్రెండ్స్ ఇప్పుడు చిన్న ఒక కెనాల్ ఉంది, అది చూపిస్తాను చూడండి. ఇక్కడ బ్రిడ్జ్ ఉంది, బ్రిడ్జ్ మాదిరి ఉంది. ఆ పక్కన ఈ పక్కన పోవడానికి రావడానికి చూడండి చూపిస్తాను. ఇవి మెట్ల నుంచి మనం కిందికి రావాలి. ఫాల్స్ సోమొత్తాడు ఎక్కడ ఇది బ్రిడ్జ్ చూసేద్దాం నుండి మనం. ఆ పక్కన మెయిన్ ఉండేది, ఇది చిన్నది. ఆ పక్క నుంచి ఎక్కడ పోతానో తెలియదు. మంచి వాతావరణము అద్భుతంగా ఉంది. ఎంత బాగా దుంకుతానే చూడండి నీళ్ళు. ఓకే పోతాన్నాయి, ఎక్కడ పోతానే తెలియదు. ఎక్సలెంట్ వ్యూ. ఆ పక్కన ఉన్నాయి వాటర్ ఫాల్స్ నుంచి ఇక్కడ చిన్న బ్రిడ్జ్ మాది ఉంది, దీనిపైన పోతాన్నాము. చూడండి చాలా బాగుంది, ఇక్కడ మంచి వ్యూ. మా ఫ్రెండ్ సోము ఓ ఎక్సలెంట్ గా ఉంది. ఇక్కడ నీళ్ళు ఎక్కడి నుంచి ఇక్కడ వస్తున్నాయి, ఎక్కడి నుంచి వస్తున్నాయి నీళ్ళు. చూడండి ఎంత బాగా ఫ్లోయింగ్ అనేది ఎట్లుంది వాటర్. మంచి ఎక్స్పీరియన్స్ ఇది, చాలా బాగుంది. చాలా బాగుంది అప్ప ఇడవు కొట్టుకొని వెళ్ళిపోయావు. చూడండి ఫ్రెండ్స్ నీళ్ళు ఎట్లా పోతున్నాయా, చాలా బాగుంది. ప్లేస్ మాత్రం అదిరిపోయింది. ఇది వాటర్ ఫాల్స్. ఎప్పుడైనా హిందూపూర్ నుంచి రావాలనుకుంటే ఈజీగా రావచ్చు, ఫ్రీ ఆఫ్ కాస్ట్. సండే కాబట్టి ఫుల్ క్రౌడ్ ఉంది ఫ్రెండ్స్. వాటర్ ఫాల్స్ మాత్రం చాలా బాగుంది, మంచి వ్యూ. కొండల మధ్యన వాటర్ నీళ్ళు పోతున్నాయి. చూడండి సూపర్గా ఉంది ఫ్రెండ్స్. ఇవి తినేకని తినబండారాలని పెట్టినారు షాపులు. చూడండి ఇక్కడ ఫుడ్ ఐటమ్స్ చూడండి ఫ్రెండ్స్. ఇక్కడ గుర్రాలు కూడా ఉన్నాయి, మనం ఆ గుర్రాలు కూడా ఎక్కి ఇక్కడ సవారీ చేయొచ్చు. కనిపిస్తున్నాయి కదా గుర్రాలు. మేము ఆటగా బేల్పూరి తయారు చేసుకోము, తీసుకొని తింటాము. చాలా బాగుపోతున్నాయి. అక్కడ మనం ముందు ఇది చూసినాం కదా, ఇది బ్రిడ్జ్ మాదిరి ఉంది కదా పోవడానికి రావడానికి. అక్కడ నుండి ఇక్కడ వస్తున్నాయి. ఇవి కొండల్లో ఎక్కడ పోతానే నీళ్ళు తెలియదు. చాలా బాగుంది ఇది వాటర్ ఫాల్స్. చూడండి ఎక్కడ పోతానే తెలియదు నీళ్ళు. అద్భుతంగా ఉంది లొకేషన్ మాత్రము. ఫ్రీ ఆఫ్ కాస్ట్ ఇలాంటి లొకేషన్ ఈజీగా చూడొచ్చు. చూడండి పైన కొండలు, చెట్లు చుట్టూ, ఈ పక్కన మంచి ఒక వాటర్ ఫాల్స్ చాలా బాగుంది. చూడండి ఏం పోతానే నీళ్ళు దుముకుతానే ఊరికే, చాలా బాగుంది. ఇక్కడ అన్ని షాపులు మనం ఏమైనా తీసుకోవచ్చు తినేయడానికి. హాట్ బేల్పూరి రెడీ అయిపోయింది స్పైసీగా. ఇగోండి ఇది నా బేల్పూరి. పానీపూరి అంటాను, బేల్పూరి. ఇక మొక్కజొన్నలు కూడా మనకి ఇక్కడ ఇస్తున్నవా. అది ఇంకో ప్యాకెట్ తీసుకుంటే బాగా కదా. గుర్రం స్వారీ కూడా చేయొచ్చు ఇక్కడ. ఈ వాటర్ ఫాల్స్ దగ్గర ఒకరికి వచ్చి 100 రూపాయలు. ఇది తెల్ల గుర్రం అవుతుందప్ప, చాలా బాగుంది. ఇది కూడా గుర్రము, తెల్ల గుర్రం. మా సోమ ఇప్పుడు గుర్రం ఎక్కుతానాడు. ఇప్పుడు మా సోము గుర్రం ఎక్కుతానాడు.
తెల్ల గుర్రం. ఈ గుర్రమే ఎక్కువ ఎక్కువ ఇక్కడ చూడు, ఇక్కడ చూడు. అబ్బా రైడింగ్ ఇప్పుడు సవారీ చేస్తాను. సవారీ సవారీ ఆన్ ద రైట్. మనకి గుర్రం ఉంది కదా, 100 రూపాయలు. అక్కడి నుంచి ఇక్కడికి 2 రౌండ్లు వేస్తారు అంతే. 2 రౌండ్స్. ఫోటోస్ నువ్వే స్క్రీన్ షాట్ తీసుకోవాలా? తీసినాను ఆల్రెడీ కొన్ని. ఫ్రెండ్స్ వేడి వేడి బజ్జీలు. ఇప్పుడు వేడి వేడి బజ్జీలకి ఇక్కడ ఆగినాము ఈ బండి దగ్గర. చూడండి, సో లొకేషన్ చూడండి, గ్రీనరీతో నిండిపోయింది, చాలా బాగుంది, అదిరిపోయింది లొకేషన్. ఇక్కడ అన్ని బైక్లన్నీ పార్క్ చేసినారు. ఈ సండే కాబట్టి ఫుల్ అంతా మొత్తం క్రౌడ్ ఉంది. పోవడానికి కూడా చాలా ఇబ్బందిగా ఉంది. సూపర్ గా ఉంది లొకేషన్. వీడు మా ఫ్రెండ్, ఇతను కూడా మా ఫ్రెండ్. ఇక్కడ టీకే ఫాల్స్ కి హిందూపూర్ బాలుతో కలిసి వచ్చాము. ఈయన కొద్దిగా గొంతు గరగరా అంటుంది చెప్పి ఒక 90 బజ్జీలు ఇప్పిస్తున్నాము. దానికి ముందు ఒక 90 వేసుకున్నాడు. సో ఈ మంచి ఫాల్స్ ఇవి. సో చూపించు అట్లా హిందూపూర్ బాలు సరౌండింగ్ చూపించు. చాలా బాగుంటుంది. ఇక్కడ నేను చూసేదానికన్నా తినేదానికి ఎక్కువ వస్తారు అనుకుంటాను. చూడండి ఇక్కడ అంతా లేదు. ఇతను చూడండి, ఈ పర్సన్ ఇప్పటికి 2 మసాలా పూరీలు తిన్నాడు, 2 బేల్ పూరీలు తిన్నాడు, మళ్ళీ బజ్జీలు తింటున్నాడు. అక్కడ చూపించు. ఆ బజ్జీలు దాని దగ్గర పోతున్నాడు. చూడండి, సో మంచి వాతావరణం. అక్కడ చూపించు, ఆ సైడ్ అంత మంచి పచ్చని ప్రదేశము. ఇంకా కొద్దిసేపట్లో పైనకి వెళ్తాము అసలైన ప్లేస్ కి. స్టే ట్యూన్. చూడండి ఫ్రెండ్స్, ఇక్కడ వాడు మా ఫ్రెండ్ బజ్జీలు కంపలాడుతున్నాడు ఇందరి నుంచి. చూడండి, ఇదే చూపించు. బజ్జీలు ఇంతసేపుకి బేల్పూరి తిన్నాడు, బేల్పూరి అయిపోయా, మళ్ళీ బజ్జీలు అయిపోయినాయి. నెక్స్ట్ టైం తింటావు ఊస్ అంటాడు. చూడండి ఫ్రెండ్స్, ఇతను బజ్జీల కోసము మేము వాటర్ ఫాల్స్ కి వచ్చినట్లేదు, బజ్జీలు తినేదానికి వచ్చినట్టుంది. వాళ్ళు బజ్జీలు లేవంటే కూడా అక్కడ కాసుకొని మళ్ళీ వెయిట్ చేయించి 1/2 అవర్ బజ్జీలు వేయించినాడు వాళ్ళతో. తను చూసాకే వయసు అయిన పర్సన్ లాగా ఉన్నాడు, కానీ యంగ్ పర్సన్ ఇతను, యంగ్ మ్యాన్. అతను ఇంకోటి సోమశేఖర్ అని చెప్పేసి అతను అదే గుర్రం స్వారీ చేసినాడు. మోస్ట్లీ ఆ వీడియో కవర్ అయింది, తర్వాత వస్తుంది. ఇది చూడండి ఫ్రెండ్స్, చాలా బాగుంది. కొండల్లోనే ఇంకా వస్తాయి వాటర్. అంతా కాలేజ్ స్టూడెంట్స్ బాగా ఎంజాయ్ చేస్తున్నారు లోపలికి పోయి. వస్తా అంటుందిలే. ఫ్రెండ్స్ ఇక్కడ చూడండి, పెద్ద బావి కూడా ఉంది. మెయిన్ వాటర్ ఫాల్స్ కి వెళ్ళే దారిలో మనకి బావి అనేది కనిపిస్తుంది. చూడండి, బావి కూడా చూపిస్తురా. ఫోటో తీస్తాండవు ఏమన్నా? కొంపు తీసే వస్తానులే. ఇంకా మనము ముందుకు వెళ్తే మనకి మెయిన్ వాటర్ ఫాల్స్ వస్తుంది. రండి చూద్దాం, చూపిస్తా రండి. వచ్చేయి, ముందుకు వెళ్ళిపోదాము. మెయిన్ వాటర్ ఫాల్స్ కాబట్టి చాలా మంది రష్ ఉన్నారు. ఇక్కడ పోతా ఉన్నాము, మనకు కనిపిస్తుంది. చూడండి, అంత క్యూలో పోతా ఉన్నారు. పక్కత మొత్తం అంత బురుదు ఉంది కాబట్టి అంత క్యూలో పోతా ఉన్నారు. మనం వాటర్ ఫాల్స్ దగ్గరికి వెళ్తున్నాం. ఇక్కడ కూడా నీళ్ళు పోతాయి చూడండి, చాలా బాగున్నాయి. ఇది చూపే, ఈ పక్కన ఇది మెయిన్ వాటర్ ఫాల్స్ దానికి వస్తాను నీళ్ళు ఇవి. మనము మెయిన్ వాటర్ ఫాల్స్ ఉంది కదా, మెయిన్ వాటర్ ఫాల్స్ నీకు ఇక్కడ నీళ్ళు పోతున్నాయి. అది చూపిస్తాను రండి. 9 ఇప్పుడు వెంటే రండి. ఇప్పుడు ముండ్లు కూడా ఉన్నాయి, కొంచెం జాగ్రత్తగా పోవాలా. చూడండి, చాలా బాగుంది వాటర్ సౌండ్ ఎంత బాగా వస్తుందో. పెర్రని వస్తుంటుంది, అదొక కొంచెం గమ్మత్తుగా ఉంటుంది వాటర్ సౌండ్. చాలా బాగుంది. ఇంకా ముందుకు పోదాం ఆ పక్క మనము.
చూడండి అక్కడ వెనక్కి కూడా లేడీ ఎక్కుతాను పైకి, చెట్టు పైకి. చాలా అంటే చాలా బాగుంది ఇక్కడ లొకేషన్ మాత్రము. సో ఇలా ఉన్నాము. ఇక్కడ చాలా మంది స్టూడెంట్స్ మాత్రం ఎక్కువ ఉన్నారు వీకెండ్ కాబట్టి. ఎంప్లాయీస్ కానీ స్టూడెంట్స్ కానీ చాలా మంది ఇక్కడ ఎంజాయ్ చేస్తున్నారు. వచ్చే సోమా వస్తా ఉండాలి నువ్వా. మనం పోతా అందాం. చూడండి రాళ్ళన్నీ చాలా ఉన్నాయి. అది చూపిస్తాండా పోతా అంటే మనకు కనిపిస్తుంది. చూడండి ఈడు చూడండి ఇంకా అద్భుతంగా ఉంది లొకేషన్. జాగ్రత్తగా పోవాలా. వచ్చేయి బాగున్నాయి ఇక్కడ నీళ్ళు. రా రా రా. ఇది తీసు సోమా వస్తాందా. ఓకే మనం ఇంకా ముందుకు పోదాము. ఇంకా ఎలాంటి అద్భుతాలు కనిపిస్తాయి ముందర. నీళ్ళు చెట్లు ఉన్నాయమంటే చూసుకొని పోవాలి జాగ్రత్తగా, కొమ్ములన్నీ తగులుతాయి తలలకి. ఫ్రెండ్స్ ఈ వీడియో కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి హిందూపూర్ బాలు యూట్యూబ్ ఛానల్. థ్యాంక్ యూ ఫ్రెండ్స్.